เอา เดี๋ยวเอาใส่ไอ้นี่ไว้เบิ่ง ยกเบิ่งดู ยกเบิ่งดู ให้พี่น้องเขาเบิ่งดู โฉมงามครับ โฉมงาม โอ้โห อย่างสวยครับ อย่างสวย ไซส์สวยมากครับ จุ๊บ จุ๊บ จุ๊บไปเบิ่งแน่ จัดไปเบาๆ เอาปิดครับ ปิด ปิด เออ เอาสวิงแหว่งเทิงแหละ เพื่อมัน เดี๋ยวเพื่อได้ฟรีชื่อครับ ครับผม ตอนนี้เราก็มาถึงหมายเรียบร้อยแล้วนะครับ เป็นจังไดนะ เป็นจังไดครับ เบิ่งแหน่ เบิ่งแหน่ เออ เป็นจังได เป็นจังไดครับ ผู้ได้ปลาครับ เหยื่อกับว่าทันครับ ไอ้นี่พูดแล้ว พูดแล้ว ผู้ใดบ่มาทีมนี่เสียใจด้วยนะครับเด้อ ทีมงานนะครับ โอ้ สายม่วน มาเด้อพี่น้อง ได้ไปครับ เป็นไงนะ โบกมือนะ เอ้ย ครับ แหม มาครับ มา เออ บรรยากาศครับ กัดแข้วกัดคาง มื้อนี้สิได้กินข้าวบ่น้อเนาะ สิได้กินข้าวนำหมู่เนาะเนาะ ครับ เพิ่งมาถึงที่นะครับผม นะครับ บรรยากาศ งามยอดเว้ย เพิ่นได้ใหญ่ รอบอีกเด้อ เดี๋ยวนี้ เพิ่นได้ใหญ่กว่าหมู่ เพิ่นเป็นต่อเด้อบัดนี้ เออ เดี๋ยวจังว่าเฮาก็ไปรออีกสี่ต่อ หาเหยื่อไปเรื่อยๆ งาม งาม สวยๆ ปลาเก๋า ปลาเก๋า ใส่ถังเลยครับ ปลากับเขา ปลากับเขา ใส่ถังแล้วครับ ใส่ถังเลย ใส่ถังเลย พอดีคันเลยกันมัด เออ ปลาเก๋ามาใส่พร้อม ปล่อยไปแล้วครับ นะครับ ลอยสายไปแล้วนะครับ สามเส้นนะครับ เดี๋ยวมาลุ้นกันนะครับ เราก็จะลอยสายไปด้วยนะครับ ตกหน้าดินไปด้วยนะครับ ได้ไม่ได้เดี๋ยวว่ากันอีกทีเนาะ นาเนาะ ใช่ครับ ใช่ครับ ของมันไม่แน่ไม่นอนนะ เราบังคับมันกินเหยื่อไม่ได้ เออ มาด้วยความหวังใจ ไปเรื่อยๆครับ โอ้ย เห็นมันสัตว์ตุ๊ดมันก็ แล่นเลย ยืบเลยนะครับ เพราะว่าเล่นแทนก่อนเนี่ย คอยย้อน เห็นไหม ใส่เป็นโลพุ่นนี่นี่ เห็นไหม เห็นด้านคุณไหม ฮะ แม่นปลาสีขนไง ใส่เป็นโลพุ่นนี่นี่ สีคุณใหญ่ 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 ไซส์เล็ก ไซส์เล็กจ้า ลง จับ จับ จะปลามาท่านตาย นี่แง่เข้าปากแล้ว ลอดใต้เหงือกไหมนะ ลอดใต้เหงือกสองมือ ลอดใต้เหงือกสองมือสิ ครับ อย่าไปโจกใส่ปากมันนี่ จับเอาได้ดิ แม่น แต่ปลาแดงยังงับมือเนาะ ฮะ อีก็ดี เปไปเปมานั่นล่ะ เออ ก็ดีที่ได้เสียวอยู่ดอก มันเป็นจังไดอันนี้ มันตัวใหญ่ มันตกน้ำนี่ เจ้าของผู้เพิ่นเอาเพิ่นจับสองเหงือกนี่ไหม เออ ห้อยเข้ากัน ตกน้ำครับ คือยังมันคั่วปลานิ่มนี่ เออ ให้พี่ให้น้องเขาเบิ่งตัวมันใหญ่ส่ำใด จับหางพร้อม คันพลาดครับ เอาที่ถนัดแล้วนะ เออ นั่นแหละ ช่างเที่ยงอีกแล้วครับท่าน ปลาไม่ใช่ไหม เอาที่ถนัด เอา เออ นั่นล่ะ ยกขึ้น สวยไหมครับ แน่ สวยไหมครับ ใครตกได้ ใครตกได้ โทรหน่อย ถ่ายหน่อยจ้า เขาเรียกว่าปลาขอ ปลาขอ ปลายืม ปลายืม ปลาขอถ่ายครับ ปลาขอถ่าย เออ เออ เขาต้องเน้นทั้งที เออ ไป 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 ปลาขอถ่าย เอาไป เอาไป งามแล้ว ถือ ถือ ผู้ไอ้ เอาถือไปโลด หิ้วไปโลด หิ้วไปโลด บ่ต้องย้านตก เออ ปลาขอถ่ายครับ เออ ปลาขอถ่าย เพราะว่า ผิดคิว ผิดคิว เพราะว่าเขามีหลักฐาน ไปครับ ม่วนๆกันตัวครับพี่น้อง สายลอยก็กินแล้วเทื่อนึงบ่ได้ โอ้ย เสียดาย มันหลุด มันหลุด บ่เป็นหยังครับ ปลาขอถ่ายอีก ตั้งไป ตั้งแล้วบ่ เช็คสาย เช็คสายเด้อ สามที ฮะ จ้า น่าต้องดึงปลายคันนี่จังสิฮู้ เอาตั้งไว้ส่วนเฮาก็ได้ เอาตั้ง เอาอันนั้นค่ะ เอาตั้งไว้ส่วนเฮาแล้วก็ดึงปลายเบิ่งก็ได้ ครับ หนักอยู่เดิหั่น อ่อนจังน้อย เบาจังน้อยครับ เบา เบาโพด ให้มันคันมันเอ็นนิดๆนะครับ เอาโลด เอาโลด ว่าแต่มันแล่นออกได้ โอเค เอาเลย เลย คันมันหนึบหนึบ มันกระชากไปที่ตัว สามที อดนะครับ กินไม่รู้เรื่องนะครับ แม่น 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 เป็นไงนะ แผนกหาเหี่ยเฮา ม่วนบ่ ม่วนอยู่ครับ ม่วนอยู่ มือไปถือหยังเกล็ดปลาขึ้นหลายแท้ ไปบ่ ฮะ อยากเฮี้ยนเหรอ เกล็ดเด้ เบิ่งเด้อ บ่เอียงนี่เต็มอยู่นี่ ฮะ นี่ล้างออกบ่ล่ะคันน่ะ เป็นไง อยู่หน้าเพิ่นครับ ม่วนๆ ครับพี่น้อง เบิ่ง เป็นจังไหน มาเที่ยวต่างประเทศดีวะ เออ ดีวะ โอ้ย สิได้ซ้ำกัน ซ้ำแหละ คักอยู่เด้นี่ มื้อแลงนี่ ร้อยบ่ว่า เว้ย เบิดเลยนี่ มาแล้ว มาแล้ว คันเว้าแน่ เอาโลด เอาพี่น้องเฮาเบิ่ง เออ สักส่วนพี่น้องให้เฮาเบิ่งแหน่ จังได๋ มาเด้อครับ เออ เออ สุดยอดครับ โอ้ย หมันกับหมันเบิดมื้อเด้อ โอ้ นาย อ้ายเราบริการเต็มที่ เฮ็ดบ่เป็นตาได้ก็ได้มาเท มัน เฮ็ดบ่เป็นตาได้ก็ได้ เออ แผนกนี้ก็ได้ปลดตะปายกันไว้ ไอ้ชิดครับ ไอ้ชิด บ่ได้มันว่าอีหยังก็ มาแผนกเป็นแผนกปลดปลาติ เออ สุดท้ายวันนี้ปลด ให้หมู่ปลดให้เจ้าของเป็นผู้ตก เอาโลด เอาโลด เออ ม่วนๆ มา มา ม่วนๆ อ่ะ ไปครับ ไปเนี่ยครับเนี่ย ข้างหลังปล่อยแล้วไปครับ ข้างหลังอ่ะ ปล่อยแล้ว รอลุ้นนำกันบัดนี้ มันเหลียวบ่เห็นลุ้นเนาะ เสียงตาเนาะ แม่มันย้อนแสง อู้น สามสาย อ่ะ เดี๋ยวลุ้นนำกันครับ นี่เฮาก็หลายแล้วนะครับ ในเหยื่อ ในถังก็มีนะครับ นะครับ ใจดีครับ มาเลยครับ สุดยอดครับ ม่วนๆ เอาอีกแล้ว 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 มันเป็นยังไง นั่งอยู่ข้างๆ กันนี่นี่ฮะ นั่งอยู่ข้างๆ กันงัดเอาเยอะกูเด้อ กินข้างๆ ผมมองหนีบ่กินเลย เบิ่ง ไอ้ อีหยังวะ อีหยังวะ เบิ่งหน้าลาวไปหยัง เกล็ดปลาเต็มเลย เกล็ดปลาเต็มหูเต็มใจ เขาหูดังนะเกล็ดปลา เขาลูกบักเขาลูกบัก มื้อแลงเจ้าสิอาบน้ำได้บ่เนาะ เออ เกล็ดปลาติดเนี่ย มื้ออื่นมาใหม่คือไหนเนาะ แม่ ต้องเคลียร์ยกใหญ่ด้วยนี่ มื้อแลงนี่เกล็ดปลาเต็มเลยนี่ นะ ล้างหน้าเอาดีๆ เด้อ เออ มันเข้าหูดังนะ ไปหาหมอนะ เกล็ดปลา มันทางออกก็ เออ เสียวซ้ำนี่แล้วทางหูดัง เออ เพราะว่าผมบ่อ่อนซ้อนหยังเด้ ผมอ่อนซ้อนไอ้คันลาวนี่เด้เพิ่น เหลียวเห็นสีคันเลยน่ะ มีแต่สีเกล็ดปลาทั้งนั้นเลยน่ะ ปานหยังวะนั่น เออ เออ บ่แม่นสูตรลาวบ่ เอาเกล็ดปลาทา มันจั่งได้กลิ่นคาว แล้วบ่เช็ดมือเด้ แล้วบ่ม่วนใส่คันเหม็น เออ คันเหม็นแบบใดไปล้างเอาเด้อ เออ ม่วนๆ ครับ ม่วนๆ ไป เอาลองเบิ่งให้พี่น้องเฮาเบิ่ง ทั้งสันไล ทั้งโซดาไฟ ทั้งอันนี้ออกเด้อ เอ้ย มาเด้อฝนเอ้ย เออ แม่นๆ เลยติบัดนี้ เอ๊ะ เก๋าบ่เก๋า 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 คือแทกไว้พุ่น คือ เออ อย่าไป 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 โอ้ย มันเกี่ยวหลัง โอ้ยดอ นู่นละ เอาไป เออ ว่าแม่นไอ้ถืกปลา ไอ้ลังคือเพิ่น แถมมันสับหลังมาเองตอนนี้ ปลาแดงไง ไม่ ไม่เป็นหยัง กองงานหยังนะครับ ตะกั่วหนัก สองตัว โอ้โห ใหญ่แม่ใคร น้ำมกน้ำรวด ยังไงใส่ไข่มดแดงสองเด้อนะ ไปป่นน้ำแรงนะ เอาบ้านไปป่นสู่แม่กิน เออ ต้มใส่มดแดงเนาะ เขาทาบ่คือก้อยปลาคือยังบ้านเฮาไหม คืออยู่นะครับ เอ้ย มีหยังทางหุ่น เอาครับ ครับ เอาครับ ครับ มีหยังทางหุ่นห้องหยัง เออ มีหยังแล่นหยังอีกคุณ โอ้ย พี่น้องเอ้ย มาเด้อครับ ผู้ใดมักม่วน นั่งอยู่วงเหล้าก็บ่ม่วนปานนั้น นั่งอยู่ขอบเฮียเด้อ เอาม่วนๆ นำกันครับ โอ้ย อ่อนซ้อนศาสตร์เกล็ดปลา เสร็จแล้วนะเจ้า เอ้ย เบิ่งหน้าเพิ่นกับหน้าเจ้าของก็ยังพอทนอยู่ดิ เบิ่งหน้า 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 สมพอแล้วปลาหลายเด้อ เกล็ดปลาเต็มหน้า หมวกเจ้าก็มีแต่เกล็ดปลา สุดยอดเลย สุดยอดเลย เอา บ่เป็นหยังดอก ใจรัก ใจรัก อยู่บ่ อยู่บ่น่ะ นั่นผมว่าแล้ว ดึงแล้วมันงานสายเด้อครับ ผมจับคันบ่ทันเด้อ งานตอนแรกแล้ว สวนเลย บ่ต้องไปรอคือปลาน้ำจืดครับ บ่ได้รอแหม มันยานสายตั้งแต่บ่ฮอดคันเลยแหม ปลาแล่นจน บ่สวนทีแรกอะนะ บ่ต้องไปสวนหลาย เพราะว่าน่ะมันคันเบ็ด มันคันแข็ง ตึกๆ สองเทื่อพุ้นแล้ว หวดเอา หวดเอา มันบ่แม่น โอ้ย เอาใหม่ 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 โอ้ยเนาะ ปลามันแล่นยังว่าบ่มีน้ำหนักอยู่ เอา แก้มือเด้อบัดนี้ มีน้ำหนักเว้ย ฮะ มีน้ำหนัก ไม่ตัวนี้ โอ้ย ไปอีกแล้วอ่ะ หลุดอีกแล้วอ่ะ มันมีน้ำหนักไหม มันหัวคัน มันมีน้ำหนักแล้ว ปอของเราหุ่น เอาหุ่นมา จับไว้ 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 อย่าฟ้าวดึง จับไว้ จับไว้ ปลดแล้ว ไป มันติดไม้นี่ ปลดบ่ทัน ลองงัดบ่ออก มันติดไม้ อีหยังวะ ขี้ใส่ใจคักแต่ว่า ชั่วโมงสุดท้ายยังนำกันอยู่ โอ้ย เอาเบิ่ง เอามาให้หมอดูอาการสิ คาบใส่อีก แหม ขาดเครื่อง แหม ปลาน้อยน่ะ คันปลาใหญ่อยู่แล้ว ปลาน้อยมันบ่ ครับ ปลาน้อย มันขาด อุ้ย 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 มันขาดอยู่ มันปล่อยก่อน มันถืกเบ็ด มันถืกเบ็ด เนี่ย มันถืกเบ็ดแล้ว ปล่อยก่อนเบิ่งนะพี่น้อง นี่ครับ เบ็ดฮอดสี่ตัว มีสามทางอะ มันฉลาดที่เป๋งเด้ ห้อยมันกัดหุ่นเบิดเลย โอ้ย บ่อยู่เลย ไหล เอ้า มันบังให้ไปทอดบ่ปลานี่ ฮะ นี่น่ะ ครับ ฝากความคิดเห็นที่เพิ่นสิมาแน่ครับ คนครั้งต่อไป แก้งานให้ผมด้วย ผมเจ็บใจมาก นอนบ่หลับแล้ว ครั้งต่อไปผมต้องกลับมาใหม่ ความรู้สึกมันเป็นจังได๋ครับ มันเจ็บปวดร้าว โดนไปจักเทื่อ โดนไปสองรอบ เอ้ย รอกดังบ่ เอ้ย รอกดังจ้าดวะเลย เจ็บปวด โอ้ย ปวดร้าว โอ้ย ขี้ใส่ใจคู่คักเว้ยเตี้ย ขี้ตดตดหายเลย โอ้ย จนชั่วโมงสุดท้ายจังซี่ เฮ็ดอยู่ มันก็มาของดีของเด็ดแต่ละของจังใดบ่เด่น เอาครับ จังว่ากันใหม่ โอ้ยเนาะ เฮ็ดหลาย บรรยากาศ ไม่มีคำว่าจบ เรียนยังไงก็เรียนไม่จบการตกปลา เป็นไงน่ะ ทริปนี้เป็นจังไดครับ ครั้งแรก สุดยอดครับ มันเป็นจังได ม่วนบ่ ม่วน ม่วนครับ โอ้ เออ โอ้ โชว์ผลงานคักกว่าหมู่เด้อเจ้า อันนั้นเจ้าเมาเหล้าหรือเมาเบียร์ก่อน หรือว่าไอ้เมาปลาวัดเอา วัดเอาน่ะ นี่ครับ ผลงานเพิ่นครับ เบิ่งครับ ผู้เดียว มุ่นเอเล่แล้วได้ปลาหลายกว่าหมู่ วัดเอา วัดเอา มุ่นเอเล่เลย ครับ ของแน่แท้ มึงอย่าฟ้าวกินเด้อ คันของนี่สิ มือกูขาดเด้อวะดิ ของแล้วเนาะ โอ้ย เนาะ พวกกระปดว่าหั่น ครับ แผนกหน้าดินก็หน้าดินครับ ไอ้ที่ปล่อยลอยสายก็ลอยสาย โอ้ย บ่ได้นั่นจักตัวเลย มันบ่น่าเชื่อเด้เนาะ เบ็ดฮอดสี่ตัวปานนั้นเลย มึงเนี่ย จนสลิงยำสลิงเลย โอ้ สลิงเกือบขาดว่ะ สลิงเกือบขาด เออ มันบ่ทันแม่นของเฮาน่ะ เพิ่มวัดให้บ่ได้ มั้งหั่น มัน เออ เราดึงคันออกครับ เบิดแฮงเลยบาดนี้ เอาไหม บ่เป็นหยัง เอ้ย จะตีเราไป เว้ย คราวหน้า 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 บอกผู้เพิ่นสิมาอีกจักรอบดู แก้งานให้ผมด้วย ครั้งหน้าผมจะมาใหม่ ผมบ่ยอมส่ำนี้แล้ว โอ้ เนาะ เอ้ย ปลาประหลาด ปลาประหลาด ก็เลยได้ปลาประหลาดมานี่ ของแซ่บ ของแซ่บ